มันยังสิหาย เมื่อความรู้สึกว่าเป็นเจ้านั่นแหละตาย มันหาย คันเฮาตายก่อนตาย ตายจากความเป็นเฮา มันบ่มีเฮา มันตายแล้ว นั่นแหละ มันพ้นแล้ว มันบ่ทุกข์แล้ว เพราะมันบ่มีเฮาแล้ว เฮาได้ตายไปแล้ว มีแต่อาการ ลองสมมุติว่า พอสุดท้ายเฮาต้องตาย ลองเบิ่งแบบนี้ โลกใบนี้ มันเป็นของมันอยู่ซี้แหละ เป็นที่อยู่ของจิตที่โง่มายึด มันบ่ได้บอกว่ามันเป็นโบสถ์จักเม็ด มันบ่ได้บอกว่ามันเป็นศาลาจักเม็ด มันบ่ได้บอกว่ามันเป็นอิฐเป็นปูนจักเม็ด มันเป็นของมันอยู่แบบนี้ เบิ่งทุกอย่างบนโลกใบนี้เป็นครั้งสุดท้ายเด้อ ลองสังเกตเบิ่งเด้อ ตั้งแต่ตื่นจนหลับ หายใจเป็นครั้งสุดท้าย เบิ่งมันหายใจเป็นครั้งสุดท้าย เบิ่งมันคิดเป็นครั้งสุดท้าย เบิ่งมันมีอารมณ์สุขเป็นครั้งสุดท้าย เบิ่งมันมีอารมณ์ทุกข์เป็นครั้งสุดท้าย เบิ่งมันเป็นครั้งสุดท้าย มันจำได้ จำบ่ได้ นั่นแหละ เบิ่งมันเป็นครั้งสุดท้าย ที่ฮู้อยู่ตอนนี้ ให้ฮู้ว่ามันฮู้เองเป็นครั้งสุดท้าย ให้เบิ่งทุกอย่างเป็นครั้งสุดท้าย ให้ยิ้มให้กับโลกใบนี้เด้อ เพราะเฮาจะบ่มีโอกาสได้มายิ้มในโลกใบนี้อีกแล้ว ให้ยิ้มกับโลกใบนี้เป็นครั้งสุดท้าย อย่าไปโง่ทุกข์กับสิ่งใดๆ ทุกอย่างเขาสอนเฮาหมด ทุกอย่างบนโลกใบนี้ สอนให้เฮาได้ฮู้ว่า เขาเป็นของเขาอยู่จั่งซี้แหละ โลกใบนี้ อย่าไปสร้างทุกข์ให้เจ้าของ เฮาบ่ได้เกิดมาเพื่อทุกข์ ทุกอย่างเขาเป็นของโลกใบนี้ เกิดมาเพื่อแก่ เพื่อเจ็บ เพื่อตาย มันเป็นของมันอยู่แบบนี้แหละ โลกใบนี้ เฮาบ่ได้มาหลงโลกเด้ เฮาคือจิต คือธาตุบริสุทธิ์ เฮามาเรียนรู้โลกใบนี้ มาเพื่อจะเรียนรู้ว่ามันบ่แม่นของของเฮาเด้อ เสียงที่เว้านี่แหละเนี่ย มันเว้าเองเนี่ย ให้มันเว้าไปโลด แต่อย่าถือครองว่าเฮาเว้า มันบ่แม่นเฮาที่เว้าอยู่เนี่ย มันเป็นแค่อาการของจิต เพราะมีจิตไงถึงมีอาการ ขณะที่เฮากำลังคิด นั่นแหละคืออาการทั้งสิ้นเลย มันบ่งบอกให้ฮู้ว่าเฮามีชีวิต คันบ่มีชีวิตก็มันก็บ่คิดบ่ได้แล้ว นึกก็บ่ได้ มีอารมณ์ก็บ่ได้ สุขทุกข์สงบวุ่นวายบ่ได้ มันดีแล้วที่เฮามีอารมณ์หั้นน่ะ มันบ่งบอกว่ามีชีวิต เมื่อเฮาเห็นว่าทุกอย่างเป็นอาการของชีวิต มันก็เบา มันก็โล่ง ขณะที่เฮานอนหลับ มันบ่มีอาการของชีวิตเลย มันถูกตัดไปหมดเลยตอนนอนหลับ ความทุกข์ก็บ่มี ความสุขก็บ่มี เฮาก็บ่มี จักอยู่ไส มันหายไปหมดเลย นั่นแหละจิต แต่เป็นจิตที่ยังบ่มีปัญญา เป็นจิตที่รอที่จะมีปัญญา รอที่จะได้ฟังธรรมะ ผู้ใดก็ได้มาสอนแหน่ ว่าข้อยเป็นไผ พอเฮาเริ่มรู้สึกโตขึ้นมา นั่นแหละอาการรู้สึกโตนั่นแหละ คืออาการของชีวิต มันดีแล้วตั๊ว มันแสดงอาการว่ามีชีวิตให้ฮู้ นั่นหมายความว่าอาการนี่บ่แม่นเฮา เป็นอาการของชีวิตซื่อๆ เสียงเป็นอาการของชีวิต มันเว้าของมันแบบนี้แหละ มโนภาพก็เป็นอาการของชีวิต มันแสดงมโนภาพแบบนี้แหละ อารมณ์สุข อารมณ์ทุกข์ เป็นอาการของชีวิต มันแสดงอาการแบบนี้แหละ ความจำก็เป็นอาการของชีวิต มันจำได้บ้าง จำบ่ได้บ้างของมันแบบนี้แหละ ที่ฮู้อยู่นี่เป็นอาการของชีวิต มันแสดงอาการฮู้ของมันอยู่แบบนี้แหละ เจ้าอิหยัง จะถือคอมไปเฮ็ดหยังแม่นบ่ โง่บ่ ฮะ โง่บ่ ถือคอม เออ บ่ต้องสนใจหรอก ซ่างมันเอา ให้เห็นอาการ ให้เห็นธรรมชาติ ที่เขาแสดงของเขาอยู่แบบนี้ เนี่ย ปัญญา จิตมันมีปัญญา มันเห็นธรรมชาติ ธรรมชาติมันเป็นแบบนี้แหละ มีอารมณ์สุขบ้าง มีอารมณ์ทุกข์บ้าง คิดเรื่องนั้นบ้าง คิดเรื่องนี้บ้าง คิดแล้วก็ทุกข์ ทุกข์แล้วก็คิด คิดแล้วก็ทุกข์ ทุกข์แล้วก็คิด มันเป็นอาการ มันบ่แม่นของของเฮา เป็นอาการของเฮา เป็นอาการของชีวิต ผู้ใดเห็นความจริงแบบนี้ ว่าโลกใบนี้ มันเป็นของมันอยู่แบบนี้แหละ อย่าไปถือครอง มันเป็นเช่นนั้นเอง อย่าไปถือครองอาการใดๆ อย่าไปยึดสิ่งใด ทุกอย่างเขาเป็นของเขาอยู่แบบนั้นแหละ เกิดมาเพื่อแก่ เพื่อเจ็บ เพื่อตาย มันบ่มีผู้ใดไปเป็นเจ้าของอาการใดๆ ผู้มีปัญญาเห็นธรรมในธรรมแบบนี้แหละ สอนตัวเองแบบนี้แหละ มันสบาย สบายตรงที่ว่ามันบ่แม่นเฮา เนี่ยมันเว้าอยู่นี่ บ่แม่นเฮา สบาย แม่นบ่ เนี่ยมันได้ยินเองเนาะ สบายบ่ บ่ต้องเฮ็ดหยังเลย มันได้ยินเอง มันบ่ต้องไปคิด บ่ต้องไปใส่สมอง มันได้ยินเอง มันบ่มีเฮาเลย มันรับรู้ของมันเองเนี่ย มันบ่มีเฮาไปรับรู้หรอก บ่ต้องไปใส่สมอง บ่ต้องไปใส่สมองเลย พยายามเบิ่ง เบิ่งพระอาจารย์ยิ้มก็พอแล้ว เปิดโทรศัพท์แล้วเบิ่งพระอาจารย์ยิ้ม บ่ต้องไปใส่สมองหรอก เฮาจะฮู้ได้เอง บ่ต้องไปใส่สมอง เฮาจะฮู้เอง เห็นแล้วจะ โอ้ย ดีแท้วะ นั่นแหละ มันดีแล้ว มันบ่มีหยังแล้ว มันรู้ด้วยการเห็นครั้งเดียว มันเห็นปุ๊บ โอ้ย ดีแท้วะ จบแล้ว แค่นั้นแหละ มันบ่ต้องไปเฮ็ดหยัง มันรู้เอง แค่เห็นก็รู้แล้ว เป็นหยังถึงต้องไปสร้างทุกข์ให้ตัวเอง ทั้งๆ ที่ทุกข์มันบ่มีผู้ใดเป็นเจ้าของ เป็นหยังจั่งไปจุดไฟมาเผาตัวเอง จุดไฟมาเผาตัวเองเฮ็ดหยัง เป็นบ้าบ่ อย่าไปจุดไฟมาเผาตัวเอง มันร้อน มันทุกข์ ฮู้ว่ามันหนักก็อย่าไปแบก ฮู้ว่ามันหนักก็อย่าไปแบก เมื่อแบกแล้วฮู้ว่ามันหนัก เออ ก็วางไว้ วางลง มันก็บ่หนักแล้ว พอฮู้ว่ามันหนักแล้ว มันก็บ่แบกอีกแล้ว ฮู้ว่ามันคิดแล้วทุกข์ เออ ก็อย่าไปแบกความคิด เมื่อบ่แบกความคิด มันก็บ่หนัก มันง่าย เนี่ย เว้าอยู่เนี่ย ก็อย่าไปแบกมัน มันง่าย ให้มันเว้าไปโลด ซ่างหัวมัน อย่าแบกมันเด้อ มันหนัก อย่าไปแบกอารมณ์ทุกข์ มันหนัก ผู้มีปัญญาเห็นว่าทุกข์ โอ้ย ข้อยบ่แบกแล้ว ทุกข์โลด ข้อยบ่ยึดสักอย่าง ดีบ่ เมื่อบ่ยึด มันก็เบา มันเกิดอารมณ์หยัง ก็ซ่างหัวมันเถาะ มันเป็นของมันอยู่แบบนั้นแหละ ธรรมชาติ ข้อยบ่โง่มาทุกข์ดอก ข้อยบ่โง่ยึดความทุกข์ใดๆ แล้ว ข้อยบ่ได้เกิดมาเพื่อทุกข์ ข้อยบ่ได้เกิดมาเพื่อแบกสิ่งใด ข้อยเกิดมาเพื่อเรียนรู้ วันบ่มีเฮา บ่มีหยังเป็นของของเฮาสักอย่างหรอก มันทุกข์เอง บ่แบกสักอย่าง มันสุขเอง ก็บ่แบกคือกัน เมื่อบ่แบกอารมณ์ใดๆ มันก็พ้นจากสุข พ้นจากทุกข์ พ้นจากวัฏฏะทั้งหลาย อย่ายึด อย่าแบกสิ่งใด อาการทั้งหลายเป็นแค่อาการ หิวก็กิน กินแล้วก็หายหิว มันเป็นของมันอยู่แบบนี้แหละ โลกใบนี้ เมื่อยก็พัก มันเป็นของมันอยู่แบบนี้แหละ โลกใบนี้ ง่วงก็นอน มันเป็นของมันอยู่จั่งซี้แหละ โลกใบนี้ เกิดมาก็มาแก่ มาเจ็บ มาตาย มันก็มีแค่นี้แหละ โลกสมมุตินี่ จะเอาหยังกับโลกใบนี้ เขาเป็นของเขาอยู่อย่างนี้ ไม่ใช่เรา ไม่ใช่ของของเรา จิตดวงนี้บ่ยึดแล้ว จิตดวงนี้บ่ยึดอาการใดๆ แล้ว จิตดวงนี้พอแล้ว ยิ้มให้กับโลกใบนี้ เฮาจะบ่ได้กลับมาอยู่ในโลกใบนี้อีกแล้วเด้อ เหมือนกับชาติที่แล้วที่เฮาเคยเป็นคนเป็นสัตว์ เฮาจะบ่ได้กลับไปเป็นสิ่งนั้นอีกแล้วเด้อ ความรู้นั้นหายไปหมดแล้ว ชาติที่แล้วพ่อแม่เฮา ที่เฮาบอกว่าเฮาฮักนักฮักหนา เฮาก็ลืมเพิ่นแล้ว ชาติที่แล้วที่เฮาบอกว่าเฮามีลูก เฮาฮัก ตอนนี้เฮาก็ลืมลูกแล้ว ชาติที่แล้ว เฮาเคยมีครอบครัว คนที่เฮาฮักหลาย เฮาก็ลืมเขาคือเก่า ชาตินี้ก็เช่นเดียวกัน ทุกอย่างจะหายไปหมดเลย จงยิ้มให้กับทุกอย่างบนโลกใบนี้เถิด เฮาจะบ่ได้กลับมาจำเขาได้อีกแล้วเด้ ดูแลเขาให้ดี ดูแลตัวเองให้ดี ดูแลมันเป็นครั้งสุดท้าย มันบ่แม่นเฮา บ่แม่นของของเฮาหรอก ใช้ชีวิตอยู่กับโลก อย่าหลงใดๆ ในโลก โลกใบนี้มันเกิดมาเพื่อแตกสลาย มันอยู่ได้บ่โดนดอกโลกใบนี้ ทุกคนบนโลกใบนี้เกิดมาเพื่อแตกสลาย ยิ้มให้ทุกอย่างดีกว่า เพราะเฮาจะบ่มีโอกาสได้กลับมาเห็นเขาอีกแล้ว เฮาจะบ่มีโอกาสได้กลับมาทำหน้าที่แบบนี้อีกแล้ว ยิ้มให้กับทุกอย่างเสมอเด้อ เฮ็ดได้บ่ ยิ้มทำไม เอายิ้มผู้อยู่ข้างหลังน่ะ ยิ้ม เนี่ย เดี๋ยวพาไปกระโดดน้ำทะเลซะเลยเนี่ย มันจะได้ยิ้ม ไปกระโดดน้ำทะเลบ้าง มันจะได้รู้จักว่ามันเค็ม อย่าไปจมแช่กับสิ่งใดๆ อิสระได้แล้ว อย่าไปขังตัวเองไว้ในอาการใดๆ ออกมา ออกมาจากทุกอาการได้แล้ว ออกมาจากหัวโขน หัวโขนที่บอกว่าฉันเป็นลูก ออกมาได้แล้ว ออกมาจากหัวโขนที่บอกว่าฉันเป็นแม่ เป็นพ่อ ออกมาจากหัวโขนได้แล้ว ออกมาจากหัวโขนที่บอกว่าเขาเป็นมนุษย์ ออกมาจากหัวโขนได้แล้ว ออกมาจากรูป ออกมาจากนามได้แล้ว เขาคือจิต คือธาตุชีวิต เป็นธาตุที่เป็นอมตะ ผ่องใสมาก บริสุทธิ์มาก เขาสิบ่เกิดอีกต่อไปแล้ว พอแล้วกับโลกใบนี้ พอไป พอได้ไป พอไป พอแล้วยกมือขึ้น ยกมือขึ้น ผู้ใดพอแล้ว ผู้ใดอยากเกิดมาแก่ มาเจ็บ มาตาย มาทุกข์ เกิดโลดพวกเจ้า คันเจ้าว่าเจ้าเกิดมาเพื่อพ้นทุกข์ได้ พวกเจ้าเกิดมาเพื่อแก่ เพื่อเจ็บ เพื่อตายต่อไปโลด เจ้าจะเจอแต่ทุกข์ เจอแต่ความเบียดเบียน เจอแต่ความพลัดพราก เจอแต่ความบ่สมใจอยาก เจอแต่การดิ้นรนแก่งแย่งแข่งขัน ฆ่าแกล้งกัน สัตว์ใหญ่กินสัตว์น้อย เฮากินเขา เขากินเฮา นี่บ่ที่ต้องการ ต้องการแค่นี้บ่ กินอาหารแต่ละมื้อกินเขาทั้งนั้นเลยนี่ แล้วเขากินเฮาบ้างเป็นจั่งใด กินกันไปกินกันมาอยู่พอปานนี้แล้ว สัตว์โลกมาหลง มาหลงว่ากายนี่เป็นเฮา ทั้งๆที่กายนี่บ่แม่นกายของเฮา ฟังเสียง เสียงนี่ก็บ่แม่นเสียงเฮา เป็นแค่อาการ มโนภาพอารมณ์ มันก็เป็นอาการ อย่าแบก อย่าถือครองได้บ่ มันบ่มีหยังเป็นได้สักสิ่งสักอย่างบนโลกใบนี้ เฮาบ่มีรูปร่าง เฮาเป็นอมตะธาตุ เฮาเป็นธาตุชีวิต รูปร่าง ไม่มีอะไรเป็นเราเลย สักสิ่งสักอย่างบนโลกใบนี้ มาหลงหัวโขนที่สวมว่าเป็นผู้หญิงผู้ชายกันเอาเอง มาหลงหัวโขนเล่นบทบาท ทำมาหากิน แล้วก็หลงอยู่แบบนี้กันเอาเอง ตื่นได้แล้ว ตื่นออกมาจากโลกของความฝันนี้ได้แล้ว ความฝัน มันจะจริงแค่ใด มันก็เป็นความฝัน มันบ่มีโตตนอยู่จริงๆหรอก ตื่นเมื่อใดพวกเฮาจะเห็นว่า มันบ่มีหยังเลยที่มีตัวตนอยู่จริง เฮามาหลงอิหยังกัน เฮามาโง่แท้ มาหลงสิ่งที่บ่แม่นของเฮา โง่หลาย มาหลงทุกข์ ฮู้ว่าทุกข์ก็ยังไปหลงมันอยู่ ทุกข์บ่ ทุกข์อยู่ แล้วแบกเฮ็ดหยังอะ ข้อยบ่ฮู้ว่าซั่น ฮู้ไปติเนี่ย ฮู้แล้ว ฮู้แล้ว บ่ทุกข์แล้วเนาะ ทุกข์คือเก่าว่าซั่น เอ้า มันบ่ฮู้แหล้ว แบกอยู่คือเก่า มีแต่ผีบ้าซั้นแหล้วไปแบกทุกข์ มีแต่คนโง่ซั้นแหล้วไปแบกทุกข์ นะพ่อใหญ่ เจ้าสิแบกทุกข์บ่พ่อใหญ่ ฮะ เจ้าสิแบกทุกข์บ่ ฮะ พ่อใหญ่ พ่อใหญ่บอก ข้อยบ่ฮู้ มีแต่ผีบ้าซะแล้วไปแบกทุกข์ คันฮู้ว่าทุกข์ก็อย่าไปแบกติ แม่นบ่ คันฮู้ว่าไฟมันร้อน ก็อย่าไปแบกไฟติ มันร้อน คันฮู้ว่ามันเจ็บ ก็อย่าไปแบกความเจ็บติ ฮู้ว่าหิวก็ไปหาข้าวกินติ ชีวิตมันง่าย พระเพิ่นก็หิว เห็นบ่เนี่ย เพิ่นก็ไปหาข้าวกินแต่เช้านะ บิณฑบาตซุมื้อ หาข้าวกิน เพิ่นหิว พอกินอิ่มแล้วเพิ่นก็เซาหิวแล้ว ฮู้ว่าทุกข์ก็อย่าไปแบกทุกข์หั้นตั่ว มันง่ายๆ ฮู้ว่าปวดขาก็ลุกย่างหั้นตั่ว ฮู้ว่าย่างหลายปวดขาก็นั่งหั้นตั่ว นั่งหลายปวดดากก็ย่างนอนหั้นตั่ว นั่นเด้ ทางพ้นทุกข์ คันฮู้ว่าเกิดแล้วมันวุ่นวายแบบนี้ ก็บ่ต้องเกิดซั้นตั่ว บ่แล้ว ข้อยบ่มาเกิด มาโง่ มาทุกข์แบบนี้แล้ว ชาตินี้จะเป็นชาติสุดท้าย สิบ่มาโง่ยึดอารมณ์ทุกข์แล้ว อย่าใช้สมองหลาย บ่ต้องคิด บอกว่าบ่ต้องคิด ได้ยินบ่ว่าบ่ต้องคิด เอายิ้ม ยิ้มทำไม บอกให้ยิ้มก็บ่ยิ้ม ไปโดดน้ำทะเลครับ จะได้ยิ้มบ้าง เล่นน้ำบ้าง คิดอีหยัง คิดแล้วมันได้หยัง คิดแล้วมันได้อะไร เจ้าหิวข้าว เจ้าก็ย่างไปกินข้าวโลด เจ้าบ่ต้องคิดหรอก คาแต่คิดอยู่หั่นแหละ มันบ่ได้กินข้าวจักเทื่อแล้ว ย่างไปกินโลด นั่นแหละ มันจะจบเลย บ่ต้องไปคิด ความจริงก็คือว่า ทุกอาการที่มันปรากฏ นี่คืออาการของธาตุชีวิต ก็ย้อนเฮามีจิต เฮามีชีวิตไง มันจึงมีอาการทุกอย่างเนี่ย ที่ปวดขาก็ย้อนเจ้ามีจิตไง มันถูกแล้วที่มันปวดขา แต่ลองเจ้าบ่มีจิตเบิ่งเปียง เจ้าจะเอาความรู้สึกปวดขามาแต่ไสเอา มันดีแล้วตั่วที่เจ้าปวดขา มันบ่งบอกให้เห็นว่า อ๋อ มันบ่แม่นเฮาตั่วนี้ มันดีแล้วตั่ว มีคนมาสอน มันจะได้แจ้งขึ้นมา คันเจ้าบ่มีจิต เจ้าก็บ่รับรู้แล้ว เจ้าก็รับรู้อิหยังบ่ได้สักอย่างซั้นแหล้ว มันดีแล้วตั่วที่เฮารับรู้ได้ บางคนไปฝึกสงบอยู่กับสมาธิสงบ เจ้าเป็นบ้าบ่ เจ้าจะรับรู้ได้จั่งใด เอา คันเจ้าสงบอะ เจ้าเป็นบ้าบ่ ปฏิบัติธรรมหยังมาโง่แท้ ฮะ โอ้ย โง่คักโง่แน่ ปัญญามันเกิดขึ้นมาได้ก็ย้อนได้รับการกระทบ กระทบแล้วก็รับรู้ รับรู้แล้วก็ปรุงแต่ง ทั้งหมดนี่ เห็นบ่ มันแสดงอาการ แสดงความจริงให้เห็นว่า มันบ่แม่นเฮา อาการนี่มันทำงานเอง บ่เห็นบ่เนี่ย เรื่องง่ายๆ แค่เนี่ย ก็นี่เด้ปัญญา เมื่อจิตเห็นว่า อ๋อ มันฮู้เอง โอ้ย ก็ยิ้ม มันก็ยิ้ม โอ้ย มันฮู้เองตั่วนี้ โอ้ย สบายแล้ว ข้อยบ่ฮู้เลย มันฮู้เอง เอ้า นี่มันคิดเองตั่วนี้ มันเว้าเองตั่วนี้ โอ้ย สบายแล้ว มันคิดเอง มันเว้าเอง สบายเลย หามเลย แต่กี้นึกว่าเป็นเฮา มันเว้าเองตั่วนี้ มันนึกเอง มันมีอารมณ์สุขทุกข์เอง ยิ้มซะแล้ว ดีแท้วะ มันมีอารมณ์เอง ข้อยบ่ได้มีอารมณ์ มันมีเอง สบาย มันจำได้ จำบ่ได้เอง โอ้ย โคตรสบายเลย บ่ต้องเฮ็ดหยังเลย มันจำได้เอง มันจำบ่ได้ของมันเอง โอ้ย ดีแท้วะ มันบ่มีเฮาในขันธ์ห้า มาคือดีแท้วะ ขันธ์ห้าบ่แม่นเฮาตัวนี้ มันทำงานเองตัวนี้ หวาย มันก็ยิ้มแล้ว มันก็สบายแล้ว จิตก็เกิดพุทธภาวะโล่งขึ้นมาแล้ว เพราะจิตมันคลายตัวออกจากอาการยึด เมื่อเห็นความจริงแบบนี้ว่าบ่แม่นเฮา มันจะคลายตัวออก คลายตัวออกจากการยึด เนี่ย คล้ายๆ มันไปเกาะอยู่จั่งซี้ มันเกาะอยู่กับอาการต่างๆ พอเฮารู้ว่ามันทำงานเอง มันจะคลายออก คลายออก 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 จนสายใยเส้นเนี่ยขาดปึ้ง มันบ่ดึงไปเกาะแล้ว คล้ายๆ กับยางนะ จิตเฮาถูกยางมัดไว้กับอาการปรุงแต่งน่ะ พอเฮาฮู้ มันจะดึงออกไปใหม่ แม่นบ่ ยาง เห็นบ่ แม่นบ่ พอเฮาฮู้ปุ๊บ มันจะดีดตัวออกมาฮู้ แล้วมันก็จะถูกดึงกลับไปใหม่ ฮู้แล้ว ขณะที่ฮู้แล้วนั่นแหละ มันกลับไปแล้ว ฮู้บ่อยๆ ฟังธรรมะพระอาจารย์บ่อยๆ มันจะฮู้ มันจะฮู้ มันจะเห็นอาการนี่ มันจะเข้าไปเกาะใหม่ ฮู้ไปฮู้มา เอ้า เอ้า อาการนี่บ่แม่นเฮาตัวนี้ มันก็ขาดออก ขาดออก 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 ยางเส้นนี้ก็ขาดออก ยางที่มัดอยู่นะ ยางขาด ขาด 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 ขาดป๊อดเลย ยางขาดหมดแล้ว หลุดแล้ว มันบ่ไปเกาะแล้ว มันอิสระแล้ว จิต มันบ่ถูกกระแสแห่งความโง่เขลาไปเกาะแล้ว โอ้ย ธรรมะมันง่าย ง่ายตรงที่ว่า มันมีแต่อาการของชีวิตทั้งนั้นเลยที่ทำงาน